哎，小猪 You need to buy a ticket before taking the check. 对啊，抽查金钱我先买票。我跟你说，buy a ticket 非常的重要，it's convenient。因为啊，它光是 bus 啊、渡轮啊，然后还有 tram 都可以。哦，其實從按到It's convenient。哦，要他每次這樣買是對不對？对啊。哦， Over there。對。好。我们要搭 public transportation， 最重要就是要 buy a ticket。OK，touch screen 呀，再過來，抽查金錢先買票。用OK， OK，查票出來，就这个。好，買好咧。走。啊，查票買好，就去抽查。姐姐，抽查金錢真的要先買票，你看，4支監視攝影機照着你。我看到了，请。哎，不错哦。哦，两面不一样，那这面才可以。You need to buy a ticket before taking the check. 我觉得真的很方便哎，对不对？抽查金錢，要不要帮忙？我先買票。这里。哎，我送在上面唔係按強送的嘞。累了哈。到站了。扣。到了。我们来哦。哎，话说啊，我们来澳洲第一站买 ticket 的地方，你觉得怎么样？哦，好等你提上来，抽查金錢會先買票。掌握这个原则很重要，对不对？重点是那边真的好美啊！You need to buy a ticket before taking a check. 抽查金錢會先買票。抽查金錢我先買票。You need to buy a ticket before taking the check. 很讚喎。